내 주를 가까이 하게 함은 십자가짐 같은 고생이 난 내 일생 소원은 늘 찬송하면서 죽게 떠나가기 원합니다 내 고생하는 것 옛 야곱이 돌 베개 베고 잠 갔습니다 꿈에도 소원이 늘 찬송하면서 죽게 떠나가기 원합니다 천성에 가는 길 험하여도 생명길 되나니 은혜로다 천사 날 부르니 늘 찬송하면서 죽게 떠나가기 원합니다 야곱이 잠 깨어 야곱이 잠 깨어 고생하는 것 보은 바다성 숨질 때 되도록 늘 찬송하면서 죽게 떠나가기 원합니다 고생합니다 하늘에 계신 우리 아버지야 이름이 거룩히 여김을 받으시오며 나라의 임하옵시오며 뜻이 하늘에서 이루어진 것과 같이 땅에서도 이루어지되 오늘날 우리에게 일용할 양식을 줍시고 우리가 우리에게 죄진죄를 사여준 것과 같이 우리 죄를 사여주옵시며 우리를 심해들게 하지 마옵시고 다만의 악에서만 구하옵소서 대게 나라와 권세와 영광이 아버지께 영원히 있사옵나이다 아멘 이еб shirt 있는 하늘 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 넞 하늘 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 하된 아멘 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 이 시각 세계였습니다. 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 아멘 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 감사합니다.